จะส่งกลุ่มในจุดเดือดสู้ตัวแต่สมิงกิจจนจิตีกลุ่มในจิตีเมตรีสมศักดิ์กุมการกาจุดจูนในปอดมีคำสารอีนิโรบาตรูตัวบีทีวีและในเขียนอนาตายแต่ละจุดมาจุดจูนแต่ตรงแต่ในศิลปะก็ศิลปะการมีเดือดใบจังขนมในกระดาษโปรตีนดีได้ในกู้จับปลอมแต่ขนมในกระดาษโปรตีนจีเป็นเศษติดลูกคือแต่ตรงแต่ในดาราฮอลลีวูดระเบยแต่รวมจุดบุญในดาราจุดเรียงกระเรนระเบยพองได้และแต่อันนี้คือมีในขนมกาบีทีอีนิวส์ប្រិមត្រូវតែស្នេហ៍ជនជាទីគ្រប់នឹងជាទីមេត្រីសម្រាប់ព័ត៌មានដំបូងដែលនឹងជម្រាបជូនស្នេហ៍ជននៅក្នុងថ្ងៃនេះតែម្ដងចាគឺតកតងទៅនឹងកម្មវិធីទទួលស្វាគមន៍វត្តមានរបស់កពូលតារាចម្រៀងដល់ល្បីឈ្មោះគឺលោកព្រឹទ្ធសវត្តមកកាន់គ្រូសាកលាស៊ីណវត្រាចាត្រូវតែស្នេហ៍ជននៅក្នុងកម្មវិធីសន្និសិទកសែតនេះផងដែរចានីខេមអាណាក៏បានធ្វើសេក្រារីការនៅក្នុងកម្មវិធីដ៏ធំមួយនេះផងដែរដូច្នេះក៏បើកខាត់ទៅយូរយើងទៅជួបជាមួយនឹងចិត្តអារម្មណ៍របស់លោកព្រឹទ្ធសវត្តរួមជាមួយនឹងប្រតិការដ៏សំខាន់មួយនេះផងដែរចាសសូមគោរពនឹងជម្រាបសួរទ្រូតាសនិកជនជាទីគោរពនឹងជាទីមេត្រីគណៈពេលនេះនាងខ្ញុំអាណាកំពុងតែស្ថិតនៅក្នុងកម្មវិធីទទួលស្វាគមន៍កំពូលតារាចម្រៀងដល់3ឈ្មោះរបស់កម្ពុជាយើងគឺលោកព្រៀបសវត្តចូលទៅគ្រួសារកាឡាស៊ីណវត្រាទស្សនិកជនភាគច្រើនគឺគាត់បានសង្ស័យហើយទស្សនិកជនមួយចំនួនទៀតក៏មានចម្ងល់នៅក្នុងចិត្តផងដែរចាតេតងទៅនឹងកំពូលតារាចម្រៀងដល់3ឈ្មោះរបស់យើងដែលគាត់ជ្រកកោននៅក្នុងព្រឹត្តិកម្មដ៏ថ្មីស្រឡាងគឺកាឡាស៊ីណវត្រាដោយសនីកជនបានដឹងហើយថាកាឡាស៊ីណវត្រាគឺតែងតែទទួលស្វាគមន៍នៅតារាដ៏ល្បីៗជាច្រើនមកពីផលិតកម្មផ្សេងៗក្នុងនោះគឺមានដូចជាលោកខេមក៏ដូចជាមានតារាល្បីៗជាច្រើនផ្សេងទៀតកញ្ញាតាន់ច័ន្ទសីមានិងតារាពលកថ្មីជាច្រើនផ្សេងទៀតផងដែរចា៎ទស្សនីកជនហើយសម្រាប់កម្មវិធីដ៏ធំនេះឃើញថារៀបចំធ្វើឡើងយ៉ាងអធិកធមតែម្ដងនៅឯសណ្ឋាគារ Garden City នៅជិតវិមានឈ្នះឈ្នះតែម្ដងហើយក៏មាននៅវត្តមានរបស់សិល្បករសិល្បករជាច្រើនគឺបានចូលរួមនៅក្នុងកម្មវិធីដ៏ធំមួយនេះដូច្នេះកុំឲ្យខាត់ទៅយូរយើងទៅជួបជាមួយនឹងចំណាប់អារម្មណ៍របស់សិល្បករសិល្បករនេះដែលគាត់អញ្ជើញចូលរួមនៅក្នុងពិធីស្វាគមន៍កម្ពុជាតារាចម្រៀងដ៏ល្បីឈ្មោះចូលទៅក្នុងព្រឹត្តិការណ៍កាឡាស៊ីណវត្រាក៏ដូចជាព្រឹត្តិការណ៍ដ៏ធំនៅក្នុងកម្មវិធីនេះតែម្ដងចា ta đại ខ្ញុំថ្ងៃនេះដែលខ្ញុំមានថ្ងៃនេះក៏ជាកត្តាមួយដូចពីដើមឡើងដូចគ្នាដែរខ្ញុំសូមនិយាយពីប្រវត្តិខ្ញុំតិចដែលខ្ញុំចូលក្រុមហ៊ុនហងមាសរស្មីហងមាសមុនដំបូងគឺឆ្នាំ1997រហូតមកដល់ពេលនេះគឺ2020រយៈពេល3ឆ្នាំ23ឆ្នាំអញ្ចឹងសម្រាប់នឹងខ្ញុំគិតថាសម្រាប់នឹងបណ្ដាក្រុមហ៊ុនផ្សេងផ្សេងក៏ដូចជាការងារផ្សេងផ្សេងក៏ប្រហែលជាមិនមានភាពតិចណាស់ដែលដូចខ្ញុំធ្វើការរហូតដល់23ឆ្នាំ23ឆ្នាំកន្លងមកនេះគឺជារឿងមួយដែលទទួលជោគជ័យសម្រាប់ជីវិតរបស់ខ្ញុំជារឿងមួយដែលទទួលជោគជ័យនៅទីតាំងរបស់ខ្ញុំដែលខ្ញុំធ្វើភាពជោគជ័យនេះហើយដែលនាំឲ្យខ្ញុំមានថ្ងៃនេះជួបបងប្អូនទាំងអស់គ្នាហើយក៏សូមថ្លែងអរគុណនឹងការរួមដំណើរជាមួយគ្នារហូតឆ្នាំ2097រហូតដល់2020រយៈពេល23ឆ្នាំគឺជាអនុស្សាវរីយ៍មួយយ៉ាងល្អសម្រាប់គ្នាដែលពួកយើងមិនអាចភ្លេចបានគ្នានឹងគ្នាពួកយើងកាន់ដៃគ្នារហូតមកគឺពួកយើងទទួលភាពតែជោគជ័យសម្រាប់នឹងក្រុមហ៊ុនក៏ដូចជាសម្រាប់នឹងអ្វីដែលជាការងាររបស់ខ្ញុំដែលខ្ញុំបណ្ដាលគ្នាជាមួយក្រុមហ៊ុនមកដល់ពេលនេះការចាក់ចែងរបស់ខ្ញុំគឺខ្ញុំមានតែស្នាមញញឹមមានតែក្តីរំភើបមានតែក្តីសប្បាយនឹងការងាររបស់ខ្ញុំដែលខ្ញុំទទួលបានជោគជ័យជាមួយនឹងក្រុមហ៊ុនដែលទទួលបានជោគជ័យមកដល់ថ្ងៃនេះអញ្ចឹងការជោគជ័យនេះគឺជារឿងមួយដែលល្អរវាងគ្នានឹងគ្នាដែលពួកយើងទទួលបានជោគជ័យខ្ញុំគិតថា
มาดาวปีนี้ชนะปีปอนมาเพย์นี่ขยมมีนโกลได้ก็โดยเฉพาะตึกได้มวยเสมียนมีชีวิตระบักขยมขยมกระทาบองปอนปูมิงอมพร้อมใส่ก็โดยเฉพาะขโมยขโมยประกอบเจียเธอไอกระดอยก็มีนโกลได้เสมียนกลุ่นไอแดดหนึ่งกลุ่นไอหายยังจังโกลได้ในหายก็เอาไว้ในขยมจังบาลก็โดยเฉพาะสกัดได้มวยในขยมเตรกาเสมียนกางเงี้ยนี่ธรรมดาเอกาเงี้ยนี่มวยนี่มวยสมัยกรมหุ่นนี่มวยมวยเมียน policy ข้อข้อคืนนี้ฉะนั้น policy ได้ข้อข้อคืนนี้ในขนมเปี๊ยนี่เปี๊ยนี่ปัจจุบันนี้ขยมตรกาหนึ่งเอาไว้ได้ได้ชี้จำนองจำนวนจัดระบบขยมจีการเกิดระบบขยมเฮ้ยชี้สมัยขยมคือขยมจังเมียนปัตติสาวสมัยปตอติดนู่นให้เจ้าโคได้ระบบขยมได้ขยมเมียนมาดาวไทยนี่ฉันเอาไว้ได้ชี้โกได้ในโกบ่มน้องบ้านทับบ่สนจะยืมเมียนโกบ่มน้องในโกได้หายจัดยืมประกอบชีสบายจัดฉลาดหนึ่งตัวหนึ่งละตะพอได้ยืมกำปองแต่ปิ้งจัดหนึ่งเฟื่อหายขัดคอมหนึ่งเฟื่อออกคนในสมโนนี่ออกคนสมัยบองโอนต่างออกคะแนนได้บางตัวสดาบให้ก็มาดอปีนิกชมออกคนแคลมนอคนจุบูกรมหุ่นห้องมีก็โดยชีเรศสมัยห้องมีก็โดยชีฮีชายโอนใส่กุมเลี้ยงโอนลีโอนเลียบหนึ่งกรงกุศลประห้องมีตังอ่ะคือขยมสมทลายอำนาจคนตังอ่ะได้เอาไว้ได้ขยมมีนคือขยมปูปิงแต่ดาวิกาได้สบายจัดหนึ่งบ้านโจรมตั้งปีดามหดมาดอลปีนี้ยื่นใบคณิเมนปัญไตยื่นใบคณิมือเคยให้ยื่นใบคณิเดชนามีเยิ้มให้ยื่นใบคณิอ่ะคุณยังใบคณีอดชงไงแต่ยังนึกเข้าไปกับใบคณีขยมสมัยขยมยมกฐาบสันจียืงขยมตายแต่เพียบดอลกลุ่นไอก็โดยจีดอลกรมกระซ่าก็โดยจีคุปตีกลายในขยมเย็นปุยยืงแต่เมียนสนามยิ่งยมบ้านปุยยืงแต่ทัวชกเชยให้แต่ตีกลายนาคดีก็ยืงแต่คัดคอมแต่อคณีดำใบหนึ่งเพียบชกเชยหนึ่งสกัดได้ตรกาสมัยในสังคมก็โดยจีตรกาสมัยกลุ่นไอให้ตัวไปจากขยมเธอดอลตีนะก็สำเร็จบอกขยมก็ในแต่บองโอนในแต่สดับเฮยตระได้แต่อ๋อในตีนะก็บานสดับในตีนะก็บานเคยให้หนูให้คือขยมเตยแต่คอมอมปิงการสลายบอกขยมประต่อแต่เตี้ยสมัยบองโอนปูมิงอมพร้อมใส่ก็ได้เชี่ยแฟนแฟนก็ได้เชี่ยบองโอนปูมิงอมพร้อมใส่ขยมเธอแต่มีนไอเอมีนเอาไว้ได้ละอ๋อสมัยดังกาตุสนาก็เชื่อร้องมวยได้ล้อสมัยปูมีอมพร้อมใส่ก็ได้เชื่อบองโอนบองโอนอยู่ไว้แต่ก็ออกคุณช่วงที่ได้ครองตัวคือขยมสลายสังปันตั้งที่โตแล้วถ้าขยมมันอายมีหลักการของการเชื่อเงินสุดท้ายมาที่โดยสารความมีสมาธิความมีแต่ดงกลมนาจังขยมตามใจงานไงนามวยขยมมีหลักที่ขยมหนึ่งจมนายลอยมาไปถึงสามสักร้อยในจมโน้ตบอกขยมสรุปดับไปเพื่อชีวการจะเดินสลับไปนั้นไปดับไปเขียนแต่ตอนประกุไปใช้ขีมวยนั้นติดจัดข้างก็โดยที่เอาอยู่อ่านนั้นเป็นสังคมทางเราไปเดินพบโลกเชื่อโคลงน้องไปโตในการสลายที่นี่ผมนั้นโดยที่เราเรียนขยงขีมวยนั้นปองปริศมาที่โดยที่นั้นเป็นแต่ใจที่นี่การสลายการทุกจัดที่ร้อนเป็นแต่ตัวการมีผิวมันมั่งทุกอย่างไปโตยิ่งจับตาเรียนอารมณ์สลายที่ยังไม่สลายต้องเป็นใจที่วันในสลายการนี้โดยที่นี่มันนั้นยังกระเจี๊ยบแต่ปองเป็นทาคือมันมีการจำนายงานมวยโดยแต่บางมองเดินตามนี้เองคือกดเป่าตอนการสลายเป็นประกอบให้ประตูบัตรสาวขยืดมีทุกสนามสายไปง่ายดำไปตรงข้างเอาไปพบลูกยืดสปอร์ตสำหรับการมีเยื่อหนึ่งปรังไปออกมาตะกี้ทำไงทำมุกมาสมบูรณ์มีส่วนจ้าช่วยแนะนำช่วงตัวสนิทกับจนมันตาจ้าจะบุยนั่งมาจักกรงนั่งมากดจำนวนปีจำนวนจ้าคือปีปอนดับปรำใบปีปอนดับปรำบุญจ้าแนะนำช่วงมันตาจ้าปีปอนดับปรำใบจีบส่วนในช่วงเรื่องนั้นก็จีบบอกขยันจักรวาลกัมพูชีชนะปีปอนดับปรำใบจ้าจ้าจิ๋วซูนี่ขยมสำนักเอลินาจีบอกเนี่ยไอจักรวาลกัมพูชีชนะปีปอนด์ดับรำบุญจ้าในช่วงที่ไงนี่มีอารมณ์ในนั้นได้จุดตัวการโจรมในขนมการวัตถุมีนหรือว่ามองเปลี่ยนสวัสดิ์นั่นได้จิกปูดาราจุ่มเรียงประจำประเทศแต่มาดองได้เชียร์ไปที่สวากรมหรือว่าโลกโจในขนมครูซากาแล็กซี่จ้าตาสำหรับองค์ตัวโจรมของการที่ครั้งนี้มีอารมณ์ในนั้นได้ส
ำหรับนักย่อมไม่รำแทนมินเกตยูเหมือนแต่ดับบานตรายเกณฑ์เจอเนี่ยจะรวมลงการบัญชีมุ่ยนั่งหาก็จุนปอดาไอดาบอกย่อมสังคมทักกอดโจปฏิกรรมทำไมนั่งตะตุบันการกอมตรอกการตะคลังจ้าสำหรับนักย่อมกับด้วยคะแนนบ้องไม่รำแทนจีเกตยูคลำเหมือนแต่ดับบานโจมกนงการบัญชีสวากรมโลกปริบสวัสดิ์จ้ากัมพูดาราจำเรียงนักดนตรีกัมพูชีจ้าก็จุนปอเอาบ้องเมียนประชิดไปเพียบกันแต่คลังจริงมนจ้าจากตุสนิกชนจิตีกรมนังจิตีไม่ได้ลงเนี่ยบานตุสนาในประการในการตะตุสฟาคมลงปริศวัตโจมกนงครูซากลาซินวัตรารุยไฮจ้าชมวยในจินอารามรบศิลปะก็ศิลปะการณีปังได้ขณะไปดินิคยมอนาเรียกาปีสันทากีการเดินเศรษฐีตนมกวิมีนชเนียชเนียสมอกุลหนึ่งสมกรบเลีย